హోమియోపతి మెడిసిన్స్‌తో సైడ్ ఎఫెక్ట్స్ ఏమన్నా ఉంటాయా సార్? హోమియోపతి మెడిసిన్స్‌లో సైడ్ ఎఫెక్ట్స్ ఉండవు అనేది అబద్ధం. ఉంటాయి. బట్ చాలా రేరు. సో, ఫర్ ఎగ్జాంపుల్ ఇవి మనం మెయిన్ హోమియోపతి మెడిసిన్స్ ఇవే అంటున్నాం. దీంతో ఏ డిసీజ్‌నన్నా క్యూర్ చేయొచ్చు. వీటికి సైడ్ ఎఫెక్ట్స్ చాలా రేర్. ఫర్ ఎగ్జాంపుల్ నేను ఒక 500 కేసెస్ గన ట్రీట్ చేస్తే, ఒకటో, రెండో దాంట్లకి సైడ్ ఎఫెక్ట్స్ వస్తాయి. అది కూడా ట్రాన్సియంట్‌గా ఉంటాయి. మనం మందు చేంజ్ చేసినా, డోసేజ్ చేంజ్ చేసినా వెళ్ళిపోతాయి. సో, ఉంటాయి. బట్ చాలా రేర్ అనమాట. చాలా అంటే చాలా రేర్. నేను 500 కేసులో 1000 కేసులు చూసి ఒక్కటి సార్ నాకు ఈ ప్రాబ్లమ్ వచ్చింది అని చెప్తారు. మనం చేంజ్ చేస్తేనే వెళ్ళిపోతుంది. ఇట్లా పర్మనెంట్ అడిక్షన్ అయ్యేది కానీ, లివర్ దెబ్బ తినడము, హార్ట్ దెబ్బ తినడము, నరాలు దెబ్బ తినడము, బ్రెయిన్ దెబ్బ ఇట్లాంటివి అంత సీరియస్‌గా ఏముండవు అన్నట్టు. చాలా సింపుల్ ఏదో దురద వచ్చింది, ఉన్న పెయిన్ ఎక్కువైంది. అట్లాంటి సింపుల్ సింపుల్ ఉంటే మనం ఈజీగా హ్యాండిల్ చేయొచ్చు.